সিগারেট দাও তে, দাও, তাইন তে কুড়াই। ও, ইগু তো আমার। বা, বলে একটা দাম আমার গেছে পাইবা, ঠিক আছে? আর আগর আছিল তোমার 60 টেকা না 70 টেকা, ওগুলো লেখে রাখো। ঠিক আছে, সমস্যা নাই, এটা পাঠাই দিবো, বুঝলি? না, না, আমি তো আইলাম যাওয়ার পথে তো। আরে বাবা, আমি গাড়ি তো করে নেওয়া। আরে, চিন্তা করিস না, এমন আইবো। আপনারা কারা? ইতা কিতা লাগিছে আমার লগে? হরিয়া বুক্কা। আরে রাগ করো কেনে? হরিয়া বুয়া লাগি কান্দা বিললাম নি? আইও, আমার বাসা খালি। মানে? ইতা কিতা কইরা? পাওর জুতা আতো লইলিতাম নি? এই! কিতা মাতস? এই, থাম। ইলা নেওয়া যায় না। ইটা ভালোবাসা দিলি তো। চল, চল। না, আমি দিতাম না। চল, চল। চল। খবরদার কইলাম, আমার শিকার তুই নিতে পারতে না। ও, কিতা কই? বুঝিয়া করিম, যেমনে ঠেঙ্গো ধরিয়া আছাড় মারমু আনি, দম কুনবায়দি যাইবো খবরও কইতে পারতে না। ই কে টানাটানি করবো। ভাইসাব, তুমি ইতা বুঝতায় না, ইটা আমরার মামলা, তুমি ছাড়ি দেও। তুমরার মামলা আমি ছাড়ি দিতাম না নি? হয়, হয়। এই মানে, এই, বেশি করে নি কিন্তু, বেশি করে নি। এই মুজাহিদ। আইও ভাই, আইও, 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 ছাড়ি দেও। ছাড়তাম না, ইটা আমার। এই, আইও, আইও, যা, আইও। ইটা সাইড বালা নায়। তুমি যে আইলে এমন মানুষ হলো। বয়া মানুষ। আমার লগে থাকলে ডরাইতে না, ডরাইতে না। কই? আহা, আমারে ডরাইন না জানি। আমি মানুষ এমনে বালা আছি, চরিত্র আমার বালা আছে, বুঝছইন নি? না, না, ঠিক আছে। আচ্ছা, আমার একটা কথা কউক্কা চাই, আপনার কুনু কিচ্ছু ইতা নিছইন নি? আমার তো একটা ব্যাগ আছলো, ব্যাগ তারা নিছে গি। ব্যাগ নিছে গি? তে তারা থাকতে আমারে কইলা না? আমার হুশ জাগাত আছলো না ইটা দেখিয়া। আচ্ছা, সমস্যা নাই, ব্যাগ পাইমু অনে, ব্যাগ নিয়া তাইন রাখতা পারতা। আচ্ছা, আমার একটা কথা কউক্কা চাই, অত রাইত আপনে কই থাকি আইছইন? আর যাইতা কই? আমি কুনুখানো যাইতাম না, আমি আজকে শহরো আইছি। ও আচ্ছা, যেনউ যাইন একটু খেয়াল নজর করি যাইবা। বর্তমানে রাস্তাঘাটর অবস্থা ভালা না, যে কুনু সময় দুর্ঘটনা ঘটতে পারে। জি আচ্ছা, বুঝছি। আল্লায় বাঁচাইছইন। আজকে যদি আপনে থাকতা না, তে না জানি আমার কিতা অইলো অনে। আমি চুর অইলেও মানুষ ভালা, আমার চরিত্র না ঠিক আছে। আমার সামনে যদি দেখি কুনু হালায় মহিলাইন্তরে লইয়া টানাটানি করে, তাইলে লাগাই দিই আমি, বুঝছো নি? আচ্ছা ঠিক আছে, তে কই যাইতা যাউক্কা, একটু খেয়াল করি যাইবা। হুনউক্কা। কিতা? কিচ্ছু কইতা নি? কইরাম, আমার তো যাওয়ার কুনু জাগা নাই। আমি কই যাইতাম, আপনে কউক্কা। হ্যাঁ? মানে? তে কই আইছইন আপনে? কার গেছে আইছইন? আমি কেউর কাছে আইছি না, আমি বাড়ি থাকি ভাগিয়া আইছি। হ্যাঁ? বাড়ি থাকি আপনে ভাগিয়া আইছইন? কেনে আইছইন? কুন কারণে আইছইন? ইটা অনেক দুঃখর কাহিনী। ও আচ্ছা, কইরাম আপনে যদি কিচ্ছু মনো না করইন, তাইলে আপনার দুঃখর কাহিনী আমারে হুনাইতা পারইন। আমি চুর অইলেও মানুষ ভালা আছি। আপনে এক কথা আমারে বিশ্বাস করিয়া কইলা, আমি 10 জনর কাছে প্রচার করলাম, ই ধরনর স্বভাব আমি মনাইবার নায়। আপনে না থাকলে আজকে আমার সর্বনাশ অই গেলো। তে হুনউক্কা, কেনে আমি বাড়ি থাকি ভাগিয়া আইছি। আমি জানি না। আমি জানি না। ছোট আম্মা, তোমার দুইটা পাও ধরছি, আমারে আর মারিও না আম্মা, আর মারিও না। এই বুড়ি, এই, আমি তো তোরে অখনো মারছি না বে, মারবো তো এই আমার ভাই। আম্মা, ও যে আমার উপরে যে অত্যাচার করে, একটা কথা কইয়া দিলাম, উপরে কিন্তু আল্লাহ একজন আছইন, আল্লায় কিন্তু ইটা বরদাস্ত করতা না। হাসানি, অখনো সময় আছে, কই না দলিল কই? স্বীকার আইলো, কই স্বীকার আইলো? দলিল কই আমি জানি না। কিতা কইলে? আমি জানি না। কইলাম তো, তোরা জানি না, কই স্বীকার, অখন সময় স্বীকার। স্বীকার। আমি জানি না। উঙ্গান হিংসা ফুরি, তোর বাপে মরার সময় কইয়া গেছে, দলিল আমার কাছে দিতে না, যদি না আমার নামে দলিল করিলে, নায় নি? ওই, দিতাম না তো। তুমি যে তোমার নামে করাইতা না, তার তো কুনু গ্যারান্টি নাই। তুমি অইলায় লুভি, তুমি আমার বাপরে মারছো, বিনা চিকিৎসায় তুমি আমার বাপরে মারছো। কিতা কইলে? তোর বাপরে আমি মারছি? খালি তো তুমি একলা না, তোমার ভাইয়ে সহ আমার বাপরে টেকার লুভে বিনা চিকিৎসা মারছো, ভাই বইনে মিলিয়া মারছো। আর মিছা মাতিস না, আর মিছা মাতিস না। এরে, ছোট আম্মা, আমার শরীলো যদি আর একটা আত তুলো না, খুব অসুবিধা অই যিবো। ওই রে, চাচি বেটি, কিতার লাগি খবর দিলা গো মায়ার? এ বেটি, কিতার লাগি হামলা? ইউক্রেন রাশিয়ার যুদ্ধ চলের না কিতা বেটি, চাচি বেটি? এরে, ও মিয়া, ইনো কিতার লাগি আইছো? খাটা গাত নুনর ছিটা দেওয়ার লাগি আইছো নি? লেচু খাইয়া খাটা, মতইয়ে দেইন না নুনের ছিটা। আইছি কিতার লাগি জানো নি? ভালোবাসা আদান প্রদান করার লাগি, বুঝছো নি? I love you darling. তুই শয়তান, শয়তান। দেখলে নি বেটা, দেখলে নি? মতই, কিতা তুকার তাই? দেখলাম গো মাই, দেখলাম, তাইর তুকার দেখলাম, বুঝছো নি? সব দোষ তোমার। কইলাম বেটি, বুঝাইয়া বাঝাইয়া আমার হাওলা করি দিলাও। সয় সম্পত্তি যেটা আছে, টেকনিকে খাটাইয়া নুনে তোমার হাওলা দিলাও, এমনি সম্পত্তি যেটা অই যায়, আমার হাওলা দিলাও তাই দিয়ে। মাই গো মাই, তুমি যে সে না গো মাই, খালি তোমার বুঝ বুঝো, আমার বুঝটা বুঝো না, বুঝছো? ধুর বেটা, তাই তো তোরে চয়েস করে না। তাই যদি তোরে চয়েস করতো, তাইলে তোর কাছে আমি বিয়া দিলাম অনে। আর তুই উল্টা কিতা কইরে, আমি আমার স্বার্থ দেখরাম। হ্যাঁ, মাই গো মাই, তুমি কম নায় গো মাই, কথার পেছো আমারে ফালাইয়া মাররায়, বুঝছো নি? ঘুরি ফিরি বটে তোর, বুঝছো নি? সবাই সমান, কেউ কেউর স্বার্থ ছাড়া চলে না। তুমি কিতা কইলা, আমারে তাই পছন্দ করে না, নি? আমার কম কেমনে দি আমারে দেখাও। বডি বাইদি একটু কম থাকতে পারে, কিন্তু মনের মাঝে ভালোবাসা গো মাই প্রচুর আছে, বুঝছো? তাইরে বুঝাও, এরপরে বুঝাইবার দায়িত্ব তোমার। হুন রে বাবা, আইজকাল মানষে মনর ভালোবাসা তুকায় না, স্মার্ট জামাই তুকায়, আর টেকাআলা তুকায়, বুঝছো নি? তে আর আমি তোমার তান লগে নাই গো মাই। গুড নাইট, মতই দিবো অন্য কানো সাইড। তুমি তান এক কাজ করো, টেকাআলা দামান তুকাও, যেখানো টেকা দেখা বেশি ওখানো গোছাইলা, বুঝছো নি? আমি যাই কি? না বেটা, তুই গেলে কিন্তু আমার হকল প্ল্যান মাটি দিব। তুই থাক, আমার ভাই আর আমার ভাই আইয়া আনলে, তাইরে জোর করি তোর কাছে বিয়া দিয়া দিব। শিওর নি? 100%? একবারে শিওর। দেখো গো মাই, কাকুয়া নি, তোমার ভাই কাকুয়া? কাকুয়া। এই শালার বেটা আর দিবা দিবা বুঝছো, তো কোনো কাম হইতো না। ওই যাবে। ও হ্যান্ডুল। এ বাবা। হ্যান্ডুল। হ্যান্ডুল কিগু? ও হ্যান্ডুল। হ্যান্ডুল। বুঝিলাইছি। আমারে দিরাইছা। তেরে, আরে বিরাইলিমু। এ হ্যান্ডুল, উঙ্গা গেলাম কুনানোর বাজার খান আটাইয়া। উঙ্গা হ্যান্ডুল। সকাল আইয়া যাইতাম বনির বাড়ি। বনিয়ে বন্ধে। এ দলা খান খাওয়ার, অখন আমারে কইরা আটাইলা, আটাইলা। আজকাল মেশিন বানাইতাম। আচ্ছা রে বা, আচ্ছা রে বা, হ্যান্ডুল আইও রে বা, হ্যান্ডুল। আইয়া। আয়। সময় নাই, বেইল যায়গি বেটা, শীত অওয়ার আগে বেইলে দৌড় দে, আয়, আয়। দিতে পারে, আর উপাইতে পারে। লে, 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 ভাঙ্গি দিবে, ভাঙ্গি দিবে। আসমা উল্টা ফুয়া, উল্টা পড়িয়া মাথা ফাটাই দিবে। আগুন ধরছে বা, আগুন ধরছে। ওগুন ইগুন পরে, ইগুন পরে, ওখন না, ওখন যাইতাম আরকবার। আজকে আবার উপর বাড়ি গিয়া কিতা করতা? বুঝিলাইছি রে জুনা। ওই তাইনর অতি ফুড়ি করি গিয়া মারতায় নানি? পারে না রে জুনা, আল্লাহ বেজার অই যিবা। এতে নানি একবারে টুন্ডা ওলা অই যিবা নানি, দেখো না, গড় বেটি অই যিবা। উঙ্গা খাস মলকা, উঙ্গা উন্দুর, উঙ্গা দলা উন্দুর, উঙ্গা নেউলর ঘরর নেউল। হিগুর লাগি অত দরদ পাইয়া পড়ে কেনে, তলতলাইয়া না কিতা? বিয়া উয়া করতায় নি, দলা দেখতো না কিতা? দূরে ফেরিত, ফেরিত কুলানি, মাইলি মুদার নি। কি বেশরম রে বেশরম। তাইন আমার বয়সে বড় বা, আমি তাইরে আফা ডাকি, তাই আমারে আফা ডাকে। কি মায়া করে আমারে। ও বুয়াই, তুমার মুখখানতা রে কারে কিতা কয়? এ গিলামর ফুয়া, তোর মুখখানতা বন্ধ কর। ইয়া মালিক, ইয়া মালিক, তুই কিতা জীবনে ঠিক অইতায় নানি? ও আল্লাহ, ও কাজলি, ও আল্লাহ, তুমার গেছে চাইতে চাইতে চাম্পা কলা, চাম্পা কলা, চাম্পা কলা, এমন এক কলা দিছো, আটি কলা, আস্তা শরীলে বিচি কুন্তা বুঝে না। বিচি? বিচি কুনানো পাইলে? আমার তো কুনু বিচি নাই, খালি দাঁত কয়েকটা আছে। ওই আর মুখ শিয়ানামি করিস না, মুখ শিয়ানামি করিস না, উঙ্গা ফাতলার ঘরর ফাতলা, ফাতলার ঘরর ফাতলা। ওই কি আবার একটা মুখ বেটিন্তর লাখান যে সুন্দর মুখ মুড়া মারি। ও, ওগুনতে দইলা রে বা। ওগুনতে মাঞ্জাই লিতাম নি আমি। মাঞ্জাই লই দিবা আমি, খালি দইতা। না, ওখন না, ওখন না। আয়, ও ভাই, এদিন ওলা বকরি আইয়া চাবন খাইলিছে। খাইয়া ওনা টাল অইয়া উঠি রইছে। ইতা চাবন উবন শুয়ারিয়া রাখি, কি গিয়া কেমনে খাইলো, হুরুতা না অইলে বকরিয়ে খাইলিবো, আও। নিজে এখানে গাঁও তাই না, আমারে করাইতায় না। ও কলঙ্কিন। কিলাম বাচ্চা, কুনদিন ওলা বাড়ি দিমু নানি, একবারে ঠিক অই যিবে। আর কুনতা পারে না, দোকানে ফুড়িও কিতা খালি মারা, খালি মারা হইছে না। আর কুনতা হইছে না। এই, না, কইরে নিও বে। ও ভাই, এখন দে, এখন তাহলে যা। না, আমি তো তুমি লইয়া গিয়া। ইয়া মালিক, কথার লগে যে খালি না করে, তাহলে কই বুয়াই দিতাম, চেম্বরি। এ রে, বুড়ু, বুড়ি পাইছো না আমারে, আমি তোমার গলা করি। ইয়াল্লা, খাইল আনছি বাজার থাকি, চাবন গুলি লিখত নি ওলা। ইটা দোয়া লাগে না। লঙ্গি কোন মাঝে গোল গন্ধ করে, খালি দই আইতাম। ও ভাই, ও ভাই, ও ভাই, করুঙ্গা, শিয়ানা ফুয়া। ইয়া মালিক, ইয়া মালিক, ইয়া মালিক, বিয়া করাইলে গিয়ে তার বউর লগে হতিনালা হিসাবে মাইর করবো। হতি, কিতাবে? বাঙ্গিলা আসারিয়া। এই, এই, চা বানাইছত নি? আম্মা, বানাইরাম। চা বানাইরাম কিতা কস? চুপ মারি যা। অত সময় ধরি মতই বওয়া। আম্মা, আমি চা লইয়া যাইতাম পারতাম না। এগু যে খবিস, কিলান শয়তানর লাখান আমার বায় চায়। ও জুনালি, ও জুনালি, তাইন যে ধোয়া তুলসী পাতা। এই, ইগে তোর লগে কিতা খবিস করছে? তুই তারে খবিস কইলে? আম্মা, হুনো চাই, আমি এমনে এমনে কইরাম না। হে আরো 2-3 দিন আমার আতো ধরিয়া টানছে, আমরার বাড়িত আইয়া। দেখরায় নি বেহালত, আমার লগে কিতা তর্ক করে। মুখে মুখে বেয়াদবর ফুড়ি। এরে আম্মা, আমি কইয়া দিলাম, আমার মরা মা বাপ তুলিয়া কিন্তু মারবায় না তুমি। এই ফুড়ি, এই, তোর মরা মা বাপ তুলিয়া গাইল দিলে কিতা করবে? তুই আমারে মারবে না কিতা? আমি তোমারে কেনে মারতাম? আমার মা বাপে ইতা শিক্ষা দিছে না, কিন্তু আমি সহ্য করতাম না। দেখরায় নি বে বান্দি ফুড়ি কিতা তোর পাওয়ার বাড়ছে। দেখরায়, আইজ তোর আমি অস্তিত্ব রাখতাম না। তুই তর্ক করতে করতে সীমা ছাড়িছ। তুই জ্বালাই শেষ করে যাইবো আমি। আম্মা গো, ইলা নির্যাতন করিও না গো আম্মা, আল্লাহর দোহাই লাগে আমার, ইলা নির্যাতন করিও না। আমার সারা শরীর জ্বলি গেছে গো আম্মা, আমার একটু পানি দাও, ঠান্ডা পানি দাও। কিতা কইলে? তোরে আমি নি ঠান্ডা পাইতাম? ও ভাই, ও ভাই। আম্মা, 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 আম্মা গো, আমার হাত জ্বলি গেছে গো। আমার হাত দূর বেটি, আচ্ছা, তুমি মানুষ না আর কুন্তা বেটি, আর বেটি আচ্ছা লাগিছে তুমি। ইয়া মালিক, ইয়া মালিক। এই মতই, তুই মুখ বন্ধ কর, চুপ থাক। ই নিমচা ফুড়ি আমার জ্বালাইয়া মারলার। আইজ আমার ভাই আউক, দেখবে আমি তোরে কিতা করি গো ফুড়ি। আম্মা, আম্মা গো, কেনে আমার উপর অত নির্যাতন কররায়, কইবায় নি? যতদিন পর্যন্ত তুই আমার দলিল দিছত না, অত সময় আমি তোর মতো ফুড়িরে ছাড়িয়া কথা কইতাম না। ইস, ইস, দেখো রে সোনা রে, কি অমানুষের যন্ত্রণা দিলা আর করে। ইস, আয় রে, আয়, আচ্ছা, আমি তোমার ডাক্তার লই যাই। আও, আও, তো আমার লগে আও, আও। মাইর খাইয়া মরো। তুমি কুফা, বুঝছো নি? মাইর খাইয়া মরবায়। একদিন না একদিন তোমার হাসিল করবো আমি, বুঝলা? আইও, আও, যাও। দূর কুফার কুফা। আম্মা। আম্মা। ড্রাইভার, ড্রাইভার উঠাও। ড্রাইভার, ড্রাইভার উঠাও, আল্লাহর বুয়া। আমারে কয় গেট লক, লামাইয়া দিত এতিমগঞ্জ। আমারে লইয়া যায়গি গোলাপগঞ্জ, কয় চাচা গেট লগি, ইনো লামা যাইতো না, তারার উপরে বুলে ফাইন পড়বো আল্লাহর হুয়া। ইয়া মাবুদ, ইগু লোকাল গাড়ি পাইছো নি, ইগু ডাইরেক্ট গাড়ি। আমারে আগে কইতো না নি, আমারে কইলো চাচা উঠো, উঠো, আমি বেটা উঠলাম। উঠি আমারে লামাইয়া দিতো এতিমগঞ্জ, লইয়া যায়গি গোলাপগঞ্জ, কয় জাগা মতো বুলে গাড়িয়ে ল্যান্ড করবো। ইয়া মাবুদ, তুমি উঠে না তো কইলে। ইয়া আল্লাহ, হ্যান্ডিম্যানরে কষ্টা দিলাম নে, গেট লাগাইয়া উঠতাম, কয় বিরতি বুলে। আল্লাহর হুয়া, বিরতি তোর বাপ। বিরতি তোর বাপ, আল্লাহর হুয়া। কইতে না। কইছে বুয়াইজি, কা বুয়াইজি? তুই বাড়ি যাই না, আমার বুয়াই। ও বুয়াই। বুয়াই। তুই ফুকাই ডাক। ও। কিতা রে মন্তাজ আলী? ও, অখন নি তোর আওয়ার সময় অইলো? ইয়া আল্লাহ, আইতাম কিলা? আমারে তুলছে গাড়িত, কইলাম আমারে এতিমগঞ্জ লামাইয়া দিস। কয় বুলে বিরতি। লইয়া গেছে গি গোলাপগঞ্জ, আল্লাহর বুয়াই। টেকাও নিছে বললো। কেন, তুই কেনে চিনস না নি? ইয়াল্লা, আমি চিনছি না তো, ও গুলামে কয়, "আব্বা, বড় গাড়ি, বড় গাড়ি, উঠো, উঠো, ইয়া, উঠো, উঠো, উঠো।" তোমার লাগালে তো পাক না, আমি, তাই উঠে রেখে কইতে রে, আমি অন্য লাগতাম। ইয়া। তুই লগে তুললো না। না, না, ড্রাইভার, ড্রাইভার থাকলো, মানষর ব্যবহার ভালা থাকে না। বলে, "ও বেটা, আমারে এতিমগঞ্জে, এতিমগঞ্জে ফালাইয়া যাইরে কি, যাইরে কি?" কয়, "না, চাচা, ডাইরেক্ট গোলাপগঞ্জ।" অইছে, অইছে, মুখ বন্ধ করো। তোমার ফুয়া সিধা, তুমি আরো বড় সিধা। না গো মাই, আমিও তো সুজা না। তোমার ভাই আরো বড় সুজা। আমার জমানায় গাড়িত উঠার আগে রানি, অনে লেবুর রস বেচে রানি। ইয়া, তাইন এক গ্লাস খাইয়া 20 টেকা দিয়া আইছইন, 10 টেকা লইয়া আইতা রানি। ওই যে আমি দৌড়ে গিয়া লইয়া আইছি। ইয়াল্লা, গুলাম লেবুর রস না, লেম্বুর রস। ইতা খাইলে হুনছি শরীলো এনার্জি বাড়ে। ও গাড়ির নাম গর্দিনা, মন্তাজ আলীর নাম টিকটিকি। বুঝলাই নি গো বাবু? ইয়া, মাবুদ কইলাম, বাপ্পা, দুই ভাই দুই গ্লাস খাইলাই না নি? না, এক গ্লাস লইছইন। তাইন আধা গ্লাস আর আমি আধা গ্লাস। আর কিতা কইতাম রে সোনা, পাও এ গোত্রে উত্রে বিষ করে, এন্দা বেতা করে, এন্দা বেতা করে। আস্তা পুরান ফুলানি আটাই লইয়া আইছো। দূর, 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 বলকে খারাপ টেটর ফুয়া। তোরে ওবায় গাড়ি দি লইয়া আইতাম পারতাম নি, দেখছত না নি তোর বাপ অকলে কি বেন্দা বেন্দা বর্গা বালাইয়া থইছে। ওবায় রিস্কা আইনি। আল্লাহ মাবুদ, বন্ধ সিএনজি খান দিল, লইয়া বলে যাই না কেনে? ইয়া মালিক, এক মাত মাতরে গো বইন, আস্তা দুনিয়াই ঘুরে লইয়া আইবার দিন বেবুলে লইয়া গেছে আম্বরখানাত। কইছি জিন্দাবাজার লামাইয়া দিত, আমার লগে ড্রাইভার অকলেও কি জানো কি করবি? ড্রাইভার কি করবে? ইটা করবে কি? এ, কাকুয়া! সালাম আলাইকুম, ভালা আছো নি, ভালা আছো? ভালা আছো, ভালা আছো। ঘুমো আসলে নি, বাবা ধরি সালাম করতে পারে না, খালি এমনে বাবা চাই জানি, তা কি জানলাম? ও মন্তাজ আলী, তারে আনছি বউ কামে। ও, তবে নাক লাগা, নাক লাগা। এই মন্তাজ আলী, আমার কথা আগে হুন, ইস্টাম আনছস নি? আগো বইন, আনছি নি মানে, ওই দেখ, লুঙ্গি একে খুলিয়া যাইবা গি, ইখান দি অইতা নায়। পাঞ্জাবির জেবো হারাইছি না, চুর অকলে আতায়। চুর অকলে আতায় যদি নেয় গি, টাটা বালাই দিব, তার লাগি চুয়ার গিয়া আনছি। কাকু, ইস্টামর সবটা গাওয়া আছে নি রে বাজার? আরে বাবা, একবারে 100% শিওর বেটা, গাওয়া আছে। একটা কাজ করলিও বেটা। কিতা? মোর ইস্টাম তো দিলাইও। মন করে এক কাম করিয়া দুই কামো পারা দে, এক কাম করিয়া দুই কামো পারা দে, এক গনিয়া দুই গনি, খালি তুমরা উতে উতান মাতান করিও না। কিতা? মাথা থাকে। আমি ফিন নি? তুমি ফিন না অইলে রে বাজান, তুমি যে ক্রিমিনালি জানো রে বাজান, আর যে চিপায় চাপায় তোমার বুদ্ধি বাবা কৌশল জানো রে বাজান, সেলাউর দেই তোমারে। আচ্ছা রে বা, মুখ আর বন্ধ কর, এ মতো জানিস। দেখছেন? সবটা ঠিক আছে তো? আল্লাহ, হকলতা ঠিক আছে, গাওয়া আছে অনো সবটা। বেটা, আচ্ছা, কাজ কাম করুন না। আগে করো আয়, আইজকুর ভিতরে কিন্তু সবটা ঠিক করতে হবে। অখন উন্নতি সিলেট যেহেতু দোকান পাঁচ কুটা আছে, আমারে কিন্তু তিন কুটা দেওয়া লাগবো। ও কিতা গো? আচ্ছা, দিতে হইলো নি? আচ্ছা, আচ্ছা, যা, দিমু নে। আচ্ছা। এ বাবা, তুমি দোকান কুটা দিতে হবে, তোমার বাড়ির জায়গা নাই। আল্লাহ রে, সিনা জানে কোন নানি, তুই মারি গাল যা চালাই দিমু, ঘর খানে যাবি, ঘর খানে যাবি, বাতাই যা, আত্মা পথ আইছে তোমারে নষ্ট করে। আচ্ছা, বুদ্ধি কা ভিতরে করো। না, না, ও ড্রাইভারে বেড়া লাগাইছে একমাত্র অগুর মাতর কারণে, নাইলে আজ হেন্ডু মেন্ডে কথা খেতাম। হেন্ডু মেন্ডে মারতো না। হেন্ডু মেন্ডে কথা খেতাম না, আমার গাও নাই। না, না, আচ্ছা, আচ্ছা, যাও, এই। আচ্ছা। এই। এই, আটো, আটো। কইবা? এই। ভালা আছো নি তুমি? দূরে, তুমি আরে জ্বালার মধ্যে। তোমারে ডাকলাম, গাড়ি তো হুনলা না, উত্তর দিলা না। আচ্ছা, তো। হ্যাঁ। আইজ আমার বন্ধু তার সর্বনাশ করতে আসবে। ইয়া, বুঝরে বা কিতা করে, ভালা আছো নি? কিতা বা, আব্দুল ভাই ভালা আছো নি? হ্যাঁ, ভালা আছি। কোন সময় আইলা? ও তো অখন আইছি, বাবা আইছইন। হ্যাঁ? হ্যাঁ, মামাও আইছইন নি? হ্যাঁ। কিতা দরকারে আইছইন, কইতা পারবায় নি? ইতা আমি কুন্তা জানি না রে সোনা। আমি অইলাম গি সরল সুজা মানুষ। সুজা আইছি, মাঝখানে ওনা নিয়ে যে কোস্টারে একটু বেজাল অইছে, আর কুন্তা না। কোস্টার লইয়া ঝামেলা অইছে? মামা কিতা কোস্টার ড্রাইভারর লগে মাইর করছইন নি? মাইর নি কই দেয়নি। ড্রাইভাররে দুইবার কুদাইয়া গেছইন কিতা। ইয়া, আমার তাইন নানি গেট লগে উঠি গেছইন, আর ডাইরেক্ট লইয়া গেছে গোলাপগঞ্জ। তাইন কইছইন নানি এতিমগঞ্জ লামাইয়া দিত। কিতার লাগি গোলাপগঞ্জ লইয়া গেল গি? ইয়া, মাবুদ খালি মাইর আর মাইর, মাইর আর মাইর, কুত্তা গুলো কুলি লাগান মাইর করছইন। ও, বুঝছি। তা আম্মায় কিছু দিছইন নি তোমারে? না, না, বুবে কুন্তাও দিছইন না। আচ্ছা। তারা খালি কিতা কানাকানি, কানাকানি কররা। আচ্ছা, তো বউ, আমি তোমারে চা দিমু নে, হ্যাঁ? চা দিবা না, মানে ফিকা চা দিও। আচ্ছা, দিমু নে। কি রে, বুঝছো, লোভ আছে নি? আছে রে ভাই, আছে। তা আমার না দুখান লোভ দিও নি। আচ্ছা, দিমু নে। এই তলর খান দিও, তলর খান গাড়িত আছে নি? আচ্ছা, তুমি গিয়া বও, হ্যাঁ, আমি আনমু নে। যাও। আচ্ছা, যাই আমি গিয়া। যাও তুমি। আল্লাহ জানে, এই বেটায় কই আছে। আমার জানোর পানির গন্ধ। ও মন্তাজ আলী, ইগুন কিন্তু চাইলে আজ আল্লাহ, কিতা করতাম তে? জিগে লই আইলা, নিচে। ওখানে করতাম আমি। ও, ওগুলো দিকে জিগে লই আইলা। আচ্ছা, মরে যে দূরে বেলা লই আইলা। মাগা, ওডি, মোর লাভ কিতা অইবো কেনে? তোর লাভ অইলো, তুই তাইর লাগি পাগল, তুই যেন তাইরে পাইবে। আমি পাইমু, কাট টু কাট। ওই, ওই। রাজি? ওকে কাকু, রাজি তুমি? আইয়া, আমি অইলাম কি দোকান তিন কোটার মালিক, আর আমার বইন অইলিবো কি সয় সম্পত্তির মালিক, আর তুমি অইলায় কি নানি, ও বুসরা। কাকুয়া, অইলো কথার লগে কথা রে বাজান ন। আমি সম্পত্তি কুনতা চাই না রে বাজান, আমি চাই খালি বুসরারে। কিন্তু রে বা কাকু, তাই তো মরে চায় না, কিতা করা যায়? তাই তোরে চাইবো, তাইর বাপে কয়বার থাকি তোরে চাইবো। মন্তাজ আলী, ঘরো চল। আমার তিন কোটা। যা করার অখন করতে। বাবা, যা। তো আমার তিন কোটা। বাবা রে, তোমার তিন কোটা পাইবা নে, মারামারি করিও না, অনো কাটাকাটি করিও না। বুঝছো? আমার এগুলো চাইলে সময় কোনো কষ্ট হইতে পারে না, একটা আঙ্গুলও যেন দুখ পায় না। বাবা, তুমি ওলা চান্দর মুখা হাত দিলা, তোমার সুবা সুরত নাই। সুবা সুরত কিতা করতে? আরে বাবা, তো নাই তো, বাবা। কিতা? আত ধরিলে পাও ধরিয়া, সান দিব কি দিয়া? কপাল দিয়া? ওই, ওখানে তো, আচ্ছা, দেখা যায়, দেখা যায়। এ বাবা, ও কিতা করলে? আমার জাগাটা লইছো। চুপ, একবারে মুখ বন্ধ। আইজ তোরে মার্ডার করবো আমি। কিতা মনে করছো? ও মামা, ও মামা, সোনা মামা, না, আমারে ছাড়ি দেও, তুমি দেন কিতা চাইরা? ছাড়ি দিমু তোমারে, ও আগে আমার বইনরে জাগা সম্পত্তির মালিক বানাইয়া দেও। ও ভাই, লো, সাইন লো। লো, সাইন। কাকু, লেচু খাইয়া কাটা, যেটা করার তাড়াতাড়ি করো বাবা, ফটাফট করো। আমি একে মরি যাইমু, কিন্তু আমার বাপর সম্পত্তি তোমরার নামে অইবার দিতাম না। তোমরার কারণে, তোমরার কারণে আমার বাপ বিনা চিকিৎসায় মারা গেছে, তোমরার লোভর কারণে। এ বেটি, একলা আমারে দুষিস না, তোর বাপরও দুষ আছে। ইগুরে একমেটি মেটমেটি রুগা কদার 12 মাস আছিল, অখন আমারে দুষা। ও ভাই, সাইন দে। কিতা? আমি সাইন দিতাম। আমি সাইন দিতাম না। তুই দিবি, তোর বাপে দিবি। সাইন দে। সাইন দে। সাইন দে। সাইন দে। সাইন দে। সময় ধরি। দে। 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 ইয়া, কিতা দিতে দিলাম রে তোমার? আচ্ছা। আলহামদুলিল্লাহ। এই, উঠ। সার্থক। আমার সার্থক বা। আমার সার্থক রে ভাই। আচ্ছা গো মাই, তোমার নাম সার্থক ঠিক আছে। মোর সার্থকটা পূরণ করে দিয়ে যাও। যেটা মনে চাইছি এটা করাই। যা পারস তা কর, কোনো আপত্তি নাই। আয়। যাও। শুকুর আলহামদুলিল্লাহ, লও খবর। সুন্দরী, কিতা কইয়া গেলা হুনলায় তো। এখন তার কোনো আপত্তি নাই, হ্যাঁ? এটা তুই আমার শরীর হাত দিলে তো তুই? আর তোর লগে কোনো ভালোবাসা নাই। এখন যেটা খেলা অইব, মতই টেকনিকে খেলবো, বুঝছো? খারাপ। এরে মতই ভাই, ভালা অইতো না কিন্তু। মতই ভাই, ভালা অইতো না কিন্তু, কইয়া দিলাম। ভালা অইতো না নি? এই, ভালা অইতো না, এই। তুই এত, এই, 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 খারাপ। এই, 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 দরজা খুল কইলাম। এই, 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 দরজা খুল, দরজা খুল কইলাম। আয় রে মানুষ, মানুষ নি অত বাদ অইতো পারে। আচ্ছা, অখন কউক্কা চাই, আমি আপনার লাগি কিতা করতাম পারি? আমি বাঁচতে চাই, আমারে একটা আশ্রয় দেউক্কা। আমি যদি বাড়ি যাই, তারা আমারে মারি লাইবো। কইরাম বাড়ি যাওয়া লাগতো না আপনার, চলইন আমার লগে। ইয়ে মানে, আপনার লগে কই যাইতাম? আমি যেখানো থাকি, ওখানো আপনারে লইয়া যাইমু, সমস্যা নাই। আপনার কুনু কিচ্ছু অইতো নায়। চুর অইলেও মানুষ ভালা আছে, পেটর দায় চুরি করি। আপনে চুরি করইন? অয়, আমি চুরি করি। কইলাম, চুর অইলেও মানুষ ভালা আছে। আমার চরিত্রর মাঝে কুনু দাগ নাই, বুঝছো? আইন আমার লগে। রাস্তাঘাটে কুনু মাইনষে যদি কুনু কিছু মাতায়, আমি যা কইমু, আপনে কইবা, "অয়, অয়।" কিতা কইবা? অয়, অয়। আই, চলেন আমার লগে, চলেন। সবে হিসাব দেও চাই। বাবাজি, তুমি কিতা আনছো? আব্বা। দেও, কিতা আনছো? আব্বা আমারে না দেও। খালি মোবাইল নি, আর কুনতা নাই নি? দেও, ঘরো যাও তো, আইয়া দেও তো। মন্ডল? কিতা বা, কউক্কা, মামুজি? তুমি কিতা আনছো? আমি রে বা কুনতা না, ছোট মোটো একটা মোবাইল আনছিলাম। ছোট মোটো মোবাইল, আর কিতা? আর কুনতা নাই। হ্যাঁ? দেখি। আর কুনতা নাই। দেখি, ও তো না, ইনো কুনতা নাই বা। দেখি বেটা, না গল্লাত দাও। না, গল্লা লাগতো না রে বাবা, ইনো কুনতা নাই। দেখি বার করো, বার করো। আইফোন বা, ইগু তোমার নায়। আল্লার ফুয়া। ইগু তোর নায়, ইখান তো আমি বুঝরাম। ইগু তো মাইনষর। মাইনষর মানে ইগু আমার। মামু, ইগুতা দিলাও রে বা, ইগু আইফোন আমি আরেক জাগাত বেচতাম। আল্লার ফুয়া রে। আমার খাও, আমার থাকো, আর বেচতায় নি আরো খানো, নায় নি? মামুজি, ইগু আইফোন রে বা, পয়সা একটু বাড়াই দিও। আর বাড়াইস না। ঘরো যা, ডাইল দিয়া ঘুমা, কাইল সকালে কামো যাইতে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই, তোর খবর কিতা? কয়টা কাম লইছস? মামুজি, একটা কাম লইছি, আমার তনায়া জারে না। তোর তনায়া জারবো কিলান? সারাদিন তো খালি টানাত থাকস। তুই একটা ছাড়া দুইটা কুনুদিন আনছত নি? যা ঘরো। গিয়া ডাইল দি খাইয়া ঘুমাও, যাও। এই, এগু ঘরো আও না। হিসাব দেও, হিসাব দিয়া ঘরো যাও। কিতা বেটি? 40 টেকা নি? যাও ঘরো যাও। গিয়া ডাইল দি খাইয়া ঘুমাও, যাও। যাও। তুমিও 40 টেকা নি? যাও ঘরো যাও। গিয়া খাইয়া ঘুমাও, যাও। দেখরায়, টেকার পয়সা কুনতা নাই। ব্যাগ নি? তুই তো বাক্কা টেকার কাম লইছস। যা, ঘরো যা। এ দে রে। তুইও 40 টেকা নি? যা, খাইয়া ঘুমা গি যা। ও মই। ইয়াল্লা রে বা মামু, আর কইও না। সারাটা দিন যে চক্কর দেওয়া দিছি, টার্মিনাল আর rail station, terminal আর রেল স্টেশন, এই চক্কর দিতে দিতে নানি থুড়া জুগাইছে। আচ্ছা, জুগাইছো যেগুন, অগুন দেও, চিপায় চাপায় রাখিও না, সবটি বার করো। দিয়া। মামু, আস্তা দিনে দৌড়াইয়া অগুতা জোগাড় করছি, বুঝছো নি? পুলিশর আতো যে দৌড়ানি খাইছি, আমার সারা জীবন মনো থাকবো, মামু, অগুতা রাখো রে বা। আর কিতা কিতা আছে বার করো, একটা একটা করি বার করো চাই। আল্লার দোয়াই মামু, আর কিচ্ছু জুগাইতাম পারছি না আস্তা দিনর মাঝে। হুনো, বুঝছো নি মামু? গল্লা চালান দিবার আগে চিপায় চাপায় কুনতা থাকলে বার করো। আর নায় খুব অসুবিধা অইবো গল্লা চালান দিলাইলে। মামু, বিশ্বাস করো না, তোমার কসম রে বা মামু, আমি কিচ্ছু জোগাড় করতে পারছি না, অউ একটা ছাড়া। এ বেটি, বাড়িত যে টেকা 50,000 ফাটাইলে, ইগুন তোর কুন বাপে দিবো? আনছ মোবাইল একটা, ইতা করিয়া কিতা খাটবো নি টেকা সারা জীবনে? মামু, তুমি চিন্তা করিও না, কালকে বিসমিল্লাহ কইয়া বাড়ি যাইমু নানি, মোবাইল তিন চাইরটা লইয়া তারপরে ঘরো আইমু, এর আগে আইতাম না। ও বেটি, মইজি, চিপায় চাপায় যেতা আছে, বার করিলাও, আর নাইলে বুঝরায় তো, মামুর খাইছলত কিতা। ভাইও জান বাঁচেন না। ও, এখন তো আছে। দেখরায়, আইফোন, আর কিতা বার কর? আর কুনতা নাই মামু, ও দেখো, আল্লার দোয়াই রে মামু, ও দেখো, আর কুনতা নাই। আর কুনতা নাই মামু। উঠতাম নি, আমি উঠতাম নি, না রইছে বার করতে। না, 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 মামু, বিশ্বাস করো, আর নাই আমার হান্দাত কুনতা। ও, বার করিলা, বার করিলা, চিপায় চাপায় বার করিলা। দিয়া, দিয়া, দিয়া। মামু রে বা, তুমি বড় ডেঞ্জারাস মানুষ। দেখরায়। খালি মারছি। টেকা। দেখরায় নি, কত টেকা লইয়া মারিত চায়। ও মামু, আমার থাকি থুড়া টেকা দিলাও না। ও 50,000 আগে ঋণ মার, বাদে নিবে নে। আমি কত জাতর মানুষ দেখছি, কিন্তু তোমার লাখান সর্দার আমি জীবনেও দেখছি না। ও মামু, অত কষ্ট করি অগুনতা মারি আনছি, আমার থাকি থুড়া টেকা দিলাও না মামু। তুই মাততে মাততে বেশি মাতিলি রে, না গল্লা চালান দিলাইতাম। এই, মনাই কই? আমি কইতে পারতাম না, আজকে সারাদিনর মাঝে তারে দেখছি না। ই একগিয়ে আমারে সাতাইয়া খাইলা। আধা রাইত করে আমলো আইবো, আইয়া দিবো হিসাব। আর হিসাবো তো আর গরমিলর অভাব নাই। ও বেটি, এক কাম করো তুমি, ঘরো যাওগি, ডাইল দি চাইরটা খাইয়া ঘুমাই থাকো গিয়া। ও মামু, প্রত্যেক দিন ডাইল দিয়া ভাত খাইতে ভালা লাগে না, একটু মাছ মাংসর ব্যবস্থা করলে কিতা অয়? পয়সা বাড়াইয়া আনিয়া দিলে না মাংস মাংস খাইতায়। ইয়া আল্লাহ, ও মামু, অততা তোমারে আনিয়া দিলাম, এর বাদেও তোমার অইলো না মামু। অইছে, ঘরো যাও, গিয়া খাইয়া উঠিরো, যাও, কাইল কামো যাইতায়। আর না সিলেট তো না বার করিলাইমু, যাও। না, না, বার করি না, আমি যাই আর কি করি। অনেক মানুষ আছে ই শহরর মাঝে, বুঝছইন নি? তা চিনিয়া এটা লাগে। আও না, আই। আই, জানে কি? ওইটা পুরো ধরছে নি? এইটা। আই, আমার লগে আই। আই। সমস্যা নাই, আই। এখানে আমার এক বন্ধু উঠে। ইব্রাহিম, আল্লাহ তার উঠে, লাভ। আস্তে আস্তে, আস্তে আস্তে খাইন, আস্তে আস্তে খাইন, বিন খাইবা। সব খানি আমার লাগি দিছে। ইটা সব খানি আপনার লাগি। খাইন। খাইন, খাইন, খাইন। আস্তে আস্তে খাইন, কেউ খাইতো না, উড়াউড়ি করইন না, তার বাদে বিন খাইবা। বিন খাইয়া যদি মরইন, আমারে আরো তিনটা বিপদো ফালাইবা। ধীরে ধীরে খাইন। আল্লাহ জানেন কত। খাইয়া কিতা বাড়ির থাকি বার অইছইন না আপনে? খাইয়া বার অইছইন না? আচ্ছা, খাই, সমস্যা নাই। আরো দরকার লাগলে আনাই, ঠিক আছে? পানি খাই, পানি খাই, বান লাগ, পানি খাই। আস্তে আস্তে খাইন, কাপড় পড়ি যায়। খাইন, খাইন। ডিম খাইন, ডিম খাইন। দেইন, দেইন, খাইন। কিতা? কি অত দেরি করে কেনে? না পুলিশ ফালিশর গেছে ধরা খাইল? কুনটাও বুঝা না। ও বেটি মই, ও মই, ও সাদিয়া, সাদিয়া মই, মরি গেছো না দুনিয়াত আছো? মামু, দুনিয়াত আছি। তো ভাই আও। কিতা মামুজি? আর কইস না, মনাই ইগুর তো কুনু খবর নাই, কিতা করা যায়? মনে হয় কুনু কারো মালুল খাইয়া মনে কর টালর লাখান পড়ি রইছে, সকালে আইবো নে। না বেটি, ইতা খাওয়ায় বাদ দিলাইছে। আমি তো চিন্তা কররাম কুনু ঝামেলা তুমলাত পড়লো নি। কে ঝামেলাত পড়তো? মনাই নি? আল্লাহ মামুজি, অতদিন মনাইরে তুমি কিতা চিনছো? হে যে চিজ, হেরে হে বিপদো পড়বো না নি? বিপদো পড়তো না। দেখবায় কুনবায় থাকি কুনবায় বেড়া লাগাই আইবো। না বেটি, আমি তো চিন্তা কররাম অইন্যটা। যুদি পুলিশ ফালিশর গেছে আমার নাম কইলা, ইশকে নাচায় রে অলি গলি, তে তো আমারে ঘুরাইয়া মারি ফেলাই দিবো গো মাই। কিতা রে বা মাতো মামুজি? আইবো দেখবায় নে, চিন্তা করিও না, খামোখা চিন্তা করবায়। মামুজি, ও জাগা আছো নি বেটা? ও দেখাইছে, কইছলাম না, কুত্তারে। ও জাগা আছি বেটা, আয়, আয়। কিতা বা? কিতা বেটা, অত দেরি কেনে? আর মাতিও না মামুজি, পড়ি গেছলাম একটা ঝামেলার মাঝে, বুঝছো নি? আচ্ছা, ঝামেলার মাঝে তো পড়ছো, বেশ ভালা কথা। ই কে? ই কে তুই কিতা করছিস? ই মানুষে চিনতে নায়। তাই চিনতো না তো বুঝলাম। তে ফুড়ি ইগু কে? ইয়ে মামুজি, তাইর নাম, তোমার নাম কিতা? আমার নাম বুশরা। ওই, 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 তানর নাম অইছে গি বুশরা মামুজি, বুঝছো নি? আমরার অখানো থাকবো। না, না, ইলা রাখা যাইতো নায়, সমস্যা আছে। কিতা সমস্যা মামুজি? বিচারিরে যে দেখরায়, ই ফুড়িটার ই দুনিয়ার মাঝে কেউ নাই বা। হাতন মায় না নিঃস্ব সম্পত্তির লাগি মারিয়া ফুড়িটারে বিদায় করছে বা। ওই নি, তে এক কাম কর, তুই গছিলা, বিয়া করিলা। হে? মামুজি, গুলামর ফুয়া সুন্দর একটা মাত মাতিছো, বুঝছো নি? সুন্দর একটা বুদ্ধি দিছো, তোমাকে thank you. কইরাম, আপনার যদি কুনু আপত্তি না থাকে, তাইলে আমি আপনারে বিয়া করিলাই, যেহেতু আপনার কেউ নাই দুনিয়ায়। আপনে কিতা রাজি নি আমারে বিয়া করতে? আমার কুনু সমস্যা নাই আপনারে বিয়া করতে, তবে আমার একটা শর্ত আছে, আপনে ইতা চুরি ছাড়ি দিতে অইবো। মানুষর হক মারিয়া তো খাওয়া উচিত না, ইতা চুরি চামারি বাদ দিলাইবা। দরকার অইলে রিক্সা চালাইয়া খাইবা, কষ্ট করি খাইবা, মাথার ঘাম পাও ফালাইয়া রুজি করবা, শান্তিও পাইবা আর সুখেও থাকবা। ইতা যদি করতে পারইন, তে আমি রাজি আছি। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ মামুজি। আর আমি চুরি চামারি করতাম না, বউত চুরি চামারি করছি, মানুষ ঠকাইয়া খাইছি। অখন থাকি আমি রিক্সা চালাইয়া খাইমু, সংসার করমু, বুঝছো? ডাক দেও এগু কাজি। জি না, বিয়া আজকে না, তবে ফুড়িটারে দেখিয়া আমার বড় মায়া লাগছে। বিয়া আমি নিজে থাকিয়া আগামীকালকে দিমু। মামুজি, বউত জাতর হারামি দেখছি, তোমার লাখান হারামি আমি কুনু জাগাত দেখছি না মামুজি। তারে আমি কত ভালা পাইতাম। বিয়া করিয়া আমি সুন্দর একটা ঘর বানাইমু, সংসার অইবো আমার। আমার সব সম্পত্তির মাঝে পানি ঢালিচ্ছ। যা, যা, তুই সুখে থাক, তুই সুখে থাক। এই, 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 কান্দিস না, কান্দিস না, ব্রেক মার, ব্রেক মার। লেটলেটা প্রেম কারে দেখাস? আমার টেকা লাগছে নি তোরে বিয়া করতাম? হি? তাইন আমার কাছে বিয়া বইতা, শখ কত দেখো তানোর। এই, জামাই একগু, দুগু, তিনগু, চাইরগু, পাঁচগু, ছয়গু, সাতগু খাইয়া হারছস। অখন 8 নম্বরগু আমারেও খাইলতে নি? চাইরে না আমারে দুনিয়া থাকি তুলিলতে, আমার কাছে বিয়া বইয়া। আমি তোরে বিয়া করিয়ার না। তুই আমারে বিয়া করিস না। মনাই, ইগুর লগে মাতিস না। বিয়া অইবো আগামীকাইল সকালে। আলহামদুলিল্লাহ মামুজি, কথা আছে জানি, মামু ভাগনা যেখানে বিপদ নাই সেখানে, বিয়া অইবো আগামীকাইল সকালে।